Good evening. আজিকার এ 16তম নীলাচল কালচারাল ফেস্টিভ্যাল 2025-এ পুলদেশি মোর শ্রদ্ধার দেবাদেবী লগে বেয়াপা বেইবুনি বারো বানার কোনাকসু হাবিরে অন্তরেত্ত থাকাত জানাউরি। আমার আজিকার এ অনুষ্ঠান এহানাত আমার বিশিষ্ট অতিথি আজি আহেসি দূরে দূরেত্ত পুরি। আজিকার এ হুকাং কালচারাল ফেস্টিভ্যাল এহান উপভোগ করানির কা বুলিয়া। যেহেতু নীলাচল কলাকেন্দ্রর যে আজিকার এ কার্যক্রম এহান আমার হুকাং হুকাং শৌ, আমার বানার শিল্পী হাবিয়ে আজি প্রচেষ্টাহান করতাই, আশা করুরি হাবিয়ে উপভোগ করানির কা বুলিয়া। যেহেতু নীলাচল আজি বহুত বছর ধরিয়া, যেহেতু 16তম অনুষ্ঠান আহান, দীঘল জার্নি আহান আজি, মানে পদক্ষেপ আহান নিয়া আজিকার এই অনুষ্ঠান আহান তো আজি উপলব্ধি অসিগা, হানতে হাবিরে হেইচা জানাউরি কোনো ভুল ত্রুটি যদি থার তাইলে মাফ করে দেনার কা বুলিয়া। আমার জাত এহান ক্ষুদ্র জনগোষ্ঠী অইলেও আমার এলা নাসা বারো সংস্কৃতি পরম্পরা আধ্যাত্মিক কালত্ত পুরি পৃথিবীর বুকে পরিচয় আহান ধরিয়া আসিতা। এ পরিচয়হানরে মুঙেদে নেনার বারো উঠিয়া পড়িয়া যে লাগেসে আমার রানুদা, হুকাং প্রচেষ্টাহানলো, তার অসংখ্য ধন্যবাদ। যেহেতু এহান হুকাং প্রচেষ্টাহান অইলেও অনেক দৃঢ় সংকল্পহানলো যানা লাগে। তা বারো এবাকা আরাকৌ নুয়া প্রচেষ্টাহান আরম্ভ করেসে, আগামী দিনে নতুন প্রজন্ম যাতে অনুষ্ঠান এহান আগে বাড়িয়ে নিয়া যানার কা বুলিয়া তাও, নতুন প্রজন্ম তারে উৎসাহ দেনার কা বুলিয়া আজি তার শৌ বারো অন্যান্য তাও আজি এ কাম এহানাত জড়িত ইয়া আগামী দিনর, মাততে গেলে নুয়া ইনিংস আহান আরম্ভ করানির কা বুলিয়া আজি চেষ্টা করতারা। আশা করুরি হাবি উপভোগ করতাঙাই। এ নীলাচল ফেস্টিভ্যাল এহান চালিয়ে যানার কা বুলিয়া নিতুদারে আমন্ত্রণ জানাউরি, তা আজিকার অনুষ্ঠান চালিয়ে যানার কা বুলিয়া। সুনীল কুমার সিংহরে অনুরোধ করুরি নিতুদারে বরানির কা বুলিয়া, হুকাং খুতি আহানলো সম্মান দেনার কা বুলিয়া। ধন্যবাদ নিতুদা। আয়কাটিকে আজি হবা করে পরিচালনা করে যিতা বলে আশা করি। Thank you, thank you, ধন্যবাদ। নমস্কার। পুলদেশি সজ্জন, 16 বছর আয়া ফৌইলগা এ নীলাচল কলাকেন্দ্র। এ 16 বছর এহান ফৌ করতেগা দীর্ঘ ইতিহাস একমাত্র আপনাগাছির আশীর্বাদে এহান অয়া যারগাতা। এমারিকার এ বছর এহানর যে আহেদেশি শ্রদ্ধা সহকারে এহানরে আরাকৌ পালক, ঙালক বুলিয়া অন্তরেত্ত আশীর্বাদ দিয়া হাবি থাকর গুরুজনবর্গ, ইমা ইন্দল, বেইবুনি বনক লকেই এবং মারপ মাসাঙর প্রতি যথাক্রমে ভক্তি শ্রদ্ধা বারো প্রেম প্রীতি বিনিময় করুরি। ঔ লগে আহের নুয়া বছর যাতে হাব্বির কা হবা ইয়া যাকগা, এহান ভগবানরাং কামনা করুরি। আপনাগাছি হাবির আশীর্বাদ লইয়া আজিকার এ 16 বর্ষীয় নীলাচল কালচারাল ফেস্টিভ্যাল 2025 এহান অকরাত যারগা। হাবির পাংলাকে ইচু বছর এসাদে অইয়া আহের এবং আগেই উল্লেখ করলাং, নুয়া প্রজন্মরে এপেই স্থান দিয়া তানুর পরবর্তীতে আমার এ বিষ্ণুপ্রিয়া মণিপুরীর সাহিত্য, সংস্কৃতি, কলা এতা পাল করিয়া যানা এবং এহানর দায়িত্বস্বরূপ পারা করে আহান লসে অন্যান্য মিরি পাকর সমন্বয়ে এ নীলাচল কলাকেন্দ্র। তাই আজিকার এ প্রোগ্রামে হাবিরে সুস্বাগতম। পয়লাই আমার এ 16 বর্ষীয় অনুষ্ঠান এহানাত আমার নবশ্যাম সিংহ, তাও এপেই মাঝে আহেদেসে অর্গানাইজিং কমিটির তা ভাইস প্রেসিডেন্টগো, তারও আমি স্বাগত জানিয়ার। আজি আসরে গিরকে আইয়া খানি স্বাগত ভাষণ আহান পয়লাই দেনাকা বুলি। আজি আয়োজন করেছি 16 নীলাচল কালচারাল ফেস্টিভ্যাল 2025, পুলদেশি গিরিগিথানি হাবিরে হমা কাতকরিয়ার। লগে পুলদেশি বেইবুনি বারো শৌরে বানা নুংশি জানেয়ার। আজি হাবিয়ানে ব্যস্ত দৈনন্দিন কামকাজর হাদিত সময় আকচুটি নিকালেয়া আহে দেনারকা হৃদির উপা ধন্যবাদ জানেয়ার। বিশেষ করিয়া প্রাগজ্যোতিষ ইউনিভার্সিটির vice chancellor professor Smritikumar সিনহা, বিশিষ্ট রাইটার প্রডিউসার শ্রী প্রভাসকান্তি সিংহ গিরক, বিশিষ্ট শিল্পী বারো অভিনেতা আশুতোষ সিংহ গিরক, বিশিষ্ট গীতিকার সুরকার শ্রী চন্দ্রকান্তি সিংহ গিরক, হাবিরে আদর অভ্যর্থনা জানেয়ার। লগে অসমর বিভিন্ন প্রান্তত্ত, অসমর বাহিরেত্ত, যোরহাট, শিলচরেত্ত আহেদেশি গায়ক গায়িকা, কলাকুশলী হাবিরে আদর জানেয়ার। আমার গৌহাটি লয়ার গায়ক গায়িকা, কলাকুশলী, বিশিষ্ট ব্যক্তির উপদেশ সহযোগিতানো আমার অনুষ্ঠান এহান বছর বছর ধরিয়া অয়া যারগা, তানু হাবিরেও আমি আদর অভ্যর্থনা জানেয়ার। আর না ডিল করিয়া গুয়াহাটির নীলাচল কলাকেন্দ্রর আয়োজন করা নীলাচল কালচারাল ফেস্টিভ্যাল 2025-র খুত্তলহানি উপভোগ করেদিক বারো নীলাচল কলাকেন্দ্ররে বিশেষ করিয়া প্রেসিডেন্ট শ্রী রাজচন্দ্র সিনহা রানু বারো সেক্রেটারি শ্রীমতী কণিকা সিনহা কঙ্কনা গিথানকরে প্রত্যেক বছর অনুষ্ঠান এহান করে পারানির আশীর্বাদ করেদিক।